안녕하세요, 레볼트입니다. 오늘은 제가 키크론의 V8 노브 기계식 키보드를 여러분께 소개해드리려고 들고 왔습니다. 오늘 리뷰에서는 이 키보드의 독특한 65% 앨리스 배열 디자인과 키크론의 K 프로 적축 스위치, 그리고 이 조합이 가져오는 타건음과 타건감을 중점적으로 다뤄보도록 하겠습니다. 바로 제품 디테일부터 살펴보도록 할게요. 키보드 패키지는 블랙 색상의 견고한 박스로 되어 있습니다. 감각적인 디자인의 프린팅이 인상적인데요. 최초 배송되어 온 패키지는 이처럼 비닐로 밀봉이 되어 있으니까 새 제품 구매하신 분들은 참고하시길 바라겠습니다. 내부 완충은 꼼꼼하게 잘 되어 있습니다. 몇 가지 부속품들과 비닐에 쌓인 키보드 본체가 보이는데요. 우선 액세서리는 키캡 리무버, 스위치 리무버와 스페어 나사들, 윈도우용 키캡 3개가 동봉되어 있고요. 유선 연결을 위해서 고급스러운 직조 코팅과 노이즈 필터가 적용된 케이블이 제공됩니다. 이 케이블은 C타입 단자가 양쪽에 모두 적용되어 있고 한쪽 끝에는 C2A 변환 젠더가 부착된 형태로 제공되고 있네요. 이어서 키보드를 자세하게 살펴볼 차례입니다. 65% 크기의 좌우가 분리되고 각도가 주어진 앨리스 배열의 독특한 디자인을 갖는 컴팩트한 키보드입니다. 국내에는 아쉽게도 영문 각인 버전만 유통이 되고 있는데요. 키캡은 2중 사출 영문 키캡을 사용하고 있으며 스위치별 색상을 달리해서 디자인이 상당히 인상적입니다. 캡의 표면은 부드럽고 모서리들을 둥글게 라운드 처리해둔 곳이 많습니다. PBT 2중 사출인 게 보이죠? 그리고 특이하게도 가운데에는 B키와 펑션키 그리고 스페이스바가 각각 2개씩 배치되어 있어서 왼손 오른손 모두를 사용할 수 있어 배열에 대한 빠른 적응을 돕고 있습니다. 다만 우측 쉬프트는 작고 위치가 좀 낯설더라고요. 또 한 가지 특징은 오른쪽 끝에 배치된 노브입니다. 여기엔 누름을 포함해서 3가지 기능을 할당해서 사용할 수 있는데요. 돌릴 때는 일정 각도마다 강한 걸림이 있는 그런 방식의 노브입니다. 활용도가 꽤 괜찮더라고요. 전체 하우징은 어두운 반투명의 수지 재질로 되어 있으며 내부에는 이중 흡음재를 포함한 묵직한 무게를 자랑합니다. 키보드는 윈도우, 맥 2가지 운영체제 모두를 지원하며 스위치로 모드 전환이 가능하고 후면 위쪽에는 2단계로 조절 가능한 각도 조절 풋이 배치되어 있어서 기호에 맞게 사용하면 되겠습니다. 각도 조절을 이렇게 해보면 이런 모습이 되고요. 최대 각도를 올리면 꽤 올라가서 팝 레스트와 함께 쓸 수도 있겠습니다. 이어지는 챕터는 스위치 그리고 스테빌라이저에 대해서 조금 더 자세히 알아보도록 하겠습니다. 스위치는 키크론의 K 프로 적축으로 낮은 키압과 클릭음이 없어서 조용한 것이 특징인 스위치이며 체리식 스테빌라이저는 PCB와 볼트로 강하게 결합되어 있어서 흔들림이 적고 견고한 내구성을 확보하고 있습니다. 그리고 스위치와 스테빌라이저 모두 꼼꼼하게 기본 윤활이 되어 있어서 추가 작업이 필요 없는 것이 장점이 되겠네요. 퀵 스왑이 가능한 이 적축 스위치는 2개의 핀을 사용합니다. 호환이 가능한 다른 스위치를 사용해도 좋겠지만 개인적으로는 이 V8이 타겟팅하는 장시간 사무용 키보드에는 클릭음이 없고 반발이 낮은 이 적축이 적합해 보입니다. 키 타건 시 소음은 상당히 낮은 편인데요. 일반 레터링 키들과 스테빌라이저가 적용된 키의 타건음에는 약간의 차이가 있습니다. 통 울림 같은 건 전혀 없었고요. 조금 더 들어보시죠. LED는 스위치 아래쪽으로 배치되어 있고 광량이 꽤 드는 편인데 투명한 스위치 하우징을 통해서 외부로 LED가 잘 번져 나오는 것을 볼 수 있습니다. 효과에 대해서는 조금 후에 영상으로 짧게 보여드리도록 하겠습니다. 이어지는 챕터는 타건 후기를 여러분께 생생하게 전달 드리도록 하겠습니다. 우선 앨리스 배열은 그 특유의 독특한 배열 때문에 적응하는 데 좀 시간이 필요합니다. 일반적인 키보드만 사용해 오셨다면 이처럼 게이밍 환경이 아니라면 적응하는 데 좀 시간이 걸릴 수도 있죠. 다만 한번 적응을 마치고 나면 이 컴팩트한 부피와 키보드의 기능을 자유자재로 사용하며 활용도를 올릴 수가 있고요. 무엇보다 가장 큰 장점인 손목이 꺾이지 않아서 편하다는 것은 며칠만 키보드를 사용해보면 알 수가 있습니다. 이처럼 일반적인 키보드는 특히 왼손 손목이 많이 꺾이는 걸 볼 수가 있습니다. 장시간 업무를 보다 보면 손목에 통증도 오고 피로감이 상당하죠. 특히 문서 작업을 많이 하는 저 같은 사람은 더더욱 그렇고요. 그래서 저는 예전에도 인체공학 키보드들을 즐겨 사용해 왔습니다. 이번 키크론 V8은 컴팩트한 크기 덕분에 책상 위에서 활용도가 더 좋아진 모습인데요. 물론 게이밍 환경에서도 충분히 활용 가능한 키보드이고 부족함을 느낄 수는 없었지만 단 한 가지,
한글 키캡이 아니라 초반 적응하기에 특히 업무용으로 사용하기에는 아쉬움이 좀 많이 남았습니다. 적응을 위해서는 키캡을 한글 각인 버전으로 바꿔주는 것도 좋겠네요. 이어지는 챕터는 소프트웨어 튜닝 그리고 RGB 효과에 대해서 간단하게 알아보도록 하겠습니다. 우선 웹사이트 canIUseVia.com에 접속하면 위와 같이 오픈소스 기반의 커스터마이징이 가능한데요. 윈도우와 맥 모두 펑션키 2개를 활용한 레이어라는 기능을 통해서 부족한 키 숫자를 보완하고 각종 사용자 맞춤 기능을 키에 할당해낼 수 있습니다. 이렇게 하면 풀 배열 키보드에서 사용하던 모든 기능은 물론이거니와 추가 기능까지도 다양하게 설정해서 활용도를 극대화할 수 있습니다. 이러한 부분은 이 키보드에서는 어쩌면 필수가 될 수도 있겠네요. 웹 기반의 설정 기능인데 그래픽 유저 인터페이스가 직관적이며 각종 기능이 매크로를 포함해서 제공되고 있습니다. 펑션키가 2개 있다는 장점을 10분 활용하면 업무 용도로도 사용 시 자주 사용하는 기능들을 저장해두고 사용하면 좋겠더라고요. 사용자 설정은 파일로 저장해두고 이렇게 쉽게 불러와서 적용할 수도 있고 이 앱에서 LED 백라이트도 조절해 볼 수 있습니다. 메뉴를 보면 22가지의 정말 다양한 조명 효과 모드가 있다는 것을 알 수 있는데요. 속도 조절이나 색상 변경도 가능하고 웬만한 기능 키들은 사전 설정된 아이콘이 있어서 쉽게 키에 할당해 줄 수도 있습니다. 저는 업무용 하나, 게임용 하나 각각 커스터마이징 해봤는데요. 재밌기도 하고 실제로 상당히 유용하게 사용할 수 있었습니다. 그리고 노브, 이 노브도 회전 방향과 누름 총 3가지의 각각의 기능을 할당해 줄 수 있는데요. 여기는 특별하게 키보드의 백라이트 밝기나 색상, 모드 변경 같은 기능 외에도 모니터 화면의 밝기 조절, 볼륨 조절과 같은 특수한 기능들을 할당해서 사용하기에 좋았습니다. 이는 노브 특유의 장점이기 때문에 잘 활용하면 되겠습니다. LED 효과는 소프트웨어뿐만 아니라 레이어의 단축키로 이미 지정되어 있는 기능들이 이렇게 있기 때문에 펑션 1키와 함께 조절해 볼 수 있습니다. 모드의 변경과 효과의 방향, 밝기, 속도 등 다양한 기능을 바꿔가면서 마음에 드는 효과를 설정해 나가면 되겠습니다. 이제 요약을 통해서 오늘의 키보드 리뷰 마무리해 보려고 합니다. 우선 오늘 소개드린 키크론 V8의 장점을 꼽아보면 앨리스 배열로 손목이 편하다는 점과 커스터마이징 기능으로 컴팩트의 단점을 극복한다는 점, 통울림이 없고 스테빌과 윤활이 아주 잘 되어 있다는 점과 부드럽고 조용한 키크론 K 프로 적축 스위치를 장점으로 꼽았습니다. 그래서 제품 추천할 만한 대상으로는 키보드로 인해서 손목이 아프신 분들, 컴팩트한 인체 공학 설계 키보드가 필요한 분들, 그리고 도각도각 조용한 기계식 키보드를 선호하는 분들께 오늘의 제품 추천할 수 있겠습니다. 저는 별점 4개 줬습니다. 유니크한 앨리스 배열과 컴팩트한 모두를 담은 키보드였는데요. 기본 윤활도 잘 되어 있고 K-프로 적축 특유의 부드러움으로 장시간 사용해도 전혀 필요하지 않은 인체 친화 키보드였습니다. 한글 각인만 되어 있었더라면 하는 아쉬움이 진하게 남는 키보드였습니다. 이상으로 오늘의 리뷰 마칩니다. 더 좋은 제품들과 리뷰로 여러분을 찾아뵙겠습니다. 감사합니다.